歡迎嚟到英國皇室居住嘅千年古城哈佛。哈佛由1000年前嘅兵家必爭之地，去到11世紀開始啦，就成為咗英國皇家嘅屋企啦。咁一直維持咗啦，整整600年。咁連英國國會啦都曾經搬到嚟呢度開會嘅喎。今時今日啦，哈佛已經變成咗一個環境舒適嘅中產小鎮啦。咁唔少喺倫敦翻工嘅專業人士啊，都搬咗嚟呢一度生活。咁而且呢度嘅上車新盤啊，唔使30萬英鎊啦就可以入手到㗎啦。咁啦，如果想住近倫敦，咁又想咧係遠離煩囂，過一啲咧慢活嘅英式生活，今日同大家介紹哈佛呢一個另類選擇。咁講起哈佛啦，可能大家唔算係好熟悉，咁但係啦，同樣係 Hertfordshire 嘅名校中產區聖 Albans 就好多人啦都聽過㗎啦。咁亦都係唔少移英家庭嘅熱門聚居地。咁而哈佛距離聖 Albans 咁只係大約半個鐘頭車程嘅距離啫。咁但係屋價同聖 Albans 平均超過60萬鎊相比，哈佛就低咗大約2至3成。咁平均啦，大約50萬鎊到。咁但係咧一樣有唔錯嘅校網，咁性價比啦可以話係更加高㗎。嗱，咁哈佛啦就係位於倫敦以北啦，大概20幾英里啦。咁呢度總共有2個火車站㗎喎。咁我今次咧就倫敦市中心啦，坐咗啦係大約45分鐘火車啦，就嚟到呢個 Hertford East 站啦。咁一出到嚟啦，就發現呢個火車站啦，原來興建喺19世紀㗎。咁差唔多啦，有成係200幾300年嘅歷史。咁果然啦，呢度係一個歷史名城啊嚇。咁嚟到 Town Centre 嘅感覺就係好傳統嘅英式小鎮，咁同倫敦相比，居民嘅行路速度啦都慢啲。咁如果唔係咁中意倫敦嗰種城市壓迫感嘅人嚟講，咁喺哈佛嘅感覺啦就會舒服好多啦。行到嚟哈佛嘅 Town Centre 啦，周圍都係一啲啦維多利亞嘅舊式建築啦，咁咧保護得非常之靚嘅喎。咁而且咧好容易咧就會見到一啲係受保護文物嘅藍色牌啊，咁證明呢度啊嘅歷史文化啦真係好深厚㗎。咁而呢度嘅 Council 啦，更加設立咗一條歷史古蹟徑，咁全長3.5英里，就有41個藍色牌建築，咁好似啦全英國最古老嘅禮拜堂，咁同埋有167年歷史嘅 Corn Exchange 農產品交易場。咁呢度冇大型商場，咁但係啦就有歷史感滿滿嘅 High Street。咁文物建築啦，好多都已經變成精品小店啊 ，coffee shop， 咁少咗一份商業味，但係又多咗一份人情味。咁哈佛啦，最多人知道嘅地標啦，就係千年古堡 Hertford Castle 啦。咁最早啦，可以追溯到12世紀啦興建㗎。咁咧，你除咗一個重要嘅軍事要塞之外啦，咁亦都係英格蘭皇室啦一個好受重視嘅居住地。咁留低咗唔少國王嘅腳毛㗎喎。咁最多人知㗎就係500幾年前嘅伊麗莎白1世女王。咁童年大部分時間啦，都係喺呢座城堡度度過㗎。咁而當其時啦，倫敦曾經爆發黑死病，咁女王咧就將首都由倫敦搬到嚟哈佛。咁令到呢度啦，一度成為英國嘅政治、司法同埋財政核心。而 High Street 呢度咧，亦都有個啦係國會廣場啊 （Parliament Square） 啊，用嚟紀念啦英格蘭國會啦曾經喺度開會嘅呢一段歷史。咁幾百年之後嘅今日，哈佛已經由君王之地變身成為宜居小鎮，係全英最宜居地點排行榜入邊啦，一直都係名列前茅㗎。咁經常打入全英最幸福城鎮前5名，咁亦都係全英國犯罪率最低嘅地區之一。咁呢度嘅居民啦，超過40%都有大學以上嘅學歷。咁75% 嘅街區啦，被列為全英最富裕嘅階層。加上綠化地啦，佔所有土地面積超過80%，加上有 Hutton Common 等嘅大型公園，令到哈佛嘅生活品質非常之高。咁唔少去倫敦返工嘅通勤家庭都選擇咗喺哈佛居住。It's home to many independent shops. You're looking at just over 200 shops in total. So it's very different to your bigger, busier cities with multiple retailers. It's very independent. You've got loads of local eateries and
also local coffee shops. A little bit different to going to Starbucks or Cafe Nero. You've got more independent local businesses that are making a difference. It's a really multicultural place. It's very diverse. You've got anything from the younger generation leading up to the older generation. In terms of the type of work people are in this area, you've got people in finance, technology, a lot of commuters that go into London that want that easy access, but also to have this lovely countryside view. So that's the sort of people that they'd expect to be around. 嗱，沿住市中心嘅利河啦，就可以嚟到啦英國大型發展商 Berkeley 喺 Hertford 嘅新盤 Hertford Locks 啦。咁呢個盤啦係依住啦呢條河而建嘅喎，咁唔少嘅啲新單位啦都可以啦望到咁靚嘅河景㗎。咁而河嘅對面啦就係 Hudson Common 大型公園，咁佔地有成20公頃，咁相當於香港維園嘅大細。咁入面有足球場、網球場、草地滾球場等嘅設施，咁亦都有大型兒童遊樂場同埋室內泳池啦，俾居民去使用。我相信大家咧都深深體會到啦 Hertford 呢個英國小鎮咧嗰種鳥語花香嘅生活模式㗎。而呢個樓盤咧最大嘅賣點咧係可以好快脆咧行翻去火車站嘅。Hertford Lock 咧佢提供290伙嘅1房同2房嘅分層單位，29伙嘅3房同4房嘅聯排別墅。如果你想買一啲單位可以有河景嘅話咧，呢個項目咧你千祈唔好錯過啦。佢最基本嘅入場價嚟講咧就係大概29萬英鎊，所以嘅話咧佢亦都係 Berkeley 呢個發展商咧最容易入手嘅項目之一啊。呢個項目咧其實只需要3-4分鐘咧可以去到 Hertford East 個火車站㗎。咁大約咧只係45分鐘咧可以去到倫敦嘅心臟地帶啦 Liverpool Street 嘅。咁值得一提嘅，如果你繳付呢個車費咧，你可以用倫敦嘅八達通，即係 Oyster 卡咧，可以俾呢個車費㗎。另外呢個屋苑咧係只需要10分鐘咧可以去到個 Hertford 呢個 Town Centre， 可以去翻有啲特色嘅小店啦，同埋一啲餐廳嘅。3間嘅大型嘅超市場咧喺正呢個屋苑附近㗎，就係 Marks & Spencer 嘅 Superstore 啦、Tesco 啦同埋 Sainsbury's 嘅。校網亦都係 Hertford 吸引本地家庭嘅其中一大原因。嗱，呢度最搶手嘅就係一條龍 Outstanding 名校 Simon Bell All Through School， 咁由幼稚園、小學、中學到 Sixth Form 都有齊。咁學生由4歲讀到18歲，咁學術成績啦名列全個 Hertfordshire 嘅前茅。咁特別係音樂同埋藝術教育啦都好出名嘅喎。咁而好多家長都為咗入呢間學校搬到嚟呢一區居住。而頂級私校 Haileybury School 亦都喺附近，咁佢俾《泰晤士報》評為英國最佳男女混合 IB 學校之一。咁 A Level 同埋 IB 嘅公開試成績都非常之強勁，咁更加有超過500英畝嘅校園，無論學業定係運動發展都兼顧到。嗱，今集咧同大家睇咗啦 Hertford 呢個歷史咁滿滿嘅宜居小鎮啦，咁啊同埋啦 Berkeley 喺呢度最新項目 Hertford Locks 啦。咁如果大家對呢個項目有興趣嘅話啦，咁記得快啲同 F1 Property 嘅 Nick 啦同埋 Jackson 聯絡，攞多啲有關嘅資料啦。咁今集嘅時間嚟到呢度啦，拜。